스티리오 또는 STDO, 저는 이 바이크와 라이딩을 하며 영상을 올립니다. 토킹은 없어요. 토킹 재능이 없거든요. 그래서 음악과 노래와 함께 합니다. 리뷰 영상도 아니에요. 그저 혼자 즐기는 영상일지라도 함께 라이딩하며 저의 이야기를 들어보실래요? 볼륨을 올려주세요. 오늘은 청주 겉대산을 갑니다. 드론과 함께 멋진 영상을 만들고 싶어요. 비행 승인, 촬영 승인 받았고요. 가장 귀찮지만 중요한 과정이죠. 낭성면 어느 곳에 카페를 만났습니다. 기짝이 예쁜 곳이에요. 홍보는 아니에요. I love 카페 하하. 아메리카노 한 잔을 시켜 사진을 찍어도 될지 물어봤어요. 예쁘게 찍어달라는 예쁜 사장님, 하지만 저는 아마추어인걸요. 오랜만에 카메라를 꺼내 셔터를 누릅니다. 닥스도 이쁘고 배경도 이쁜데 나는 안 이쁘네요. 예쁘게 담기는 글로 써요. 죄송합니다 사장님, 커피는 정말 맛있어요. 내비가 안내하는 길을 무시하고 카페 옆 작은 길을 따라갑니다. 구비구비 바리니에게는 어려운 길 용기 내어 올라갑니다. 바이크 라이딩을 하며 평소엔 볼 수 없던 풍경들, 나는 스쳐 지나갔지만 마음은 두고 온 것 같은 기분. 잠깐 감상하시고 가실래요? 건너뛰기 하면 서운합니다. 구비구비 겉대산길 닥스와 오르는 기분은 또 달라요. 갑자기 오프로드 라이딩 모드, 영상에는 표현하긴 어렵지만 매우 가파른 언덕. 실패할까 두려운 마음, 드디어 올라선 겉대산 정상. 여기에 자리를 잡고 잠시 휴식을 합니다. 청주 도심이 내렸다 보이는 이곳, 저기 어딘가에 있을 나의 집, 나의 가족. 혼자만 이 순간을 느끼는 게 미안해. 다음엔 꼭 같이 오길 기약합니다. 오늘의 영상은 어땠나요? 재미없는 영상 오늘도 함께 해줘 고맙습니다. 다음 영상에서 만나요. 오늘도 알라 하세요.